中國七仙女傳說之鄉仙女湖，湖面97座島嶼星羅棋布，形成群島峽谷曲水嘅獨特地貌。我哋包遊船上龍王島、雨仙島、七夕島、愛情島，登上龍王閣，俯瞰成個仙女湖，湖光山色盡收眼底。仲有豐富多彩嘅演出同遊藝活動。晚上熱鬧非凡，可以參加篝火晚會。江西有仙山，溫湯藏古韻。我哋包咗纜車上落明月山，輕鬆睇雲海茫茫。行走喺青雲棧道，好似喺雲端漫步。明月山腳下溫湯古井，呢度嘅富西溫泉飲得又浸得，我哋包埋木桶浸腳，特別安排打糍粑活動。入住龍灣溫泉酒店，帶獨立浴缸或者泡池客房，特別安排荷花燈祈福，盛世煙花最美仙境，快啲嚟加入我哋避暑之旅啦！